హలో వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు ట్రావెల్ విత్ హరిష్ణ. సో నేను మీకు ఒక స్మాల్ అప్డేట్ ఇద్దామని ఈ వీడియోకి వాయిస్ ఓవర్ ఇస్తున్నాను అనమాట. అదేంటంటే మేము వీక్ డేస్ అప్పుడు హోగ్నేకల్ వాటర్ ఫాల్స్కి వెళ్దామని వెళ్ళాము. అది తమిళనాడు బార్డర్ క్రాస్ చేసి వెళ్ళాలన్నమాట. ఏంటి అంటే మేము తెలుసుకోకుండా వెళ్ళాము. సో మాకు చాలా డిసప్పాయింట్మెంట్ మిగిలింది. అండ్ అదేంటంటే ఏం లేదండి, హోగ్నేకల్ వాటర్ ఫాల్స్ క్లోజ్ చేసి ఉంది. ఎందుకంటే హెవీ వాటర్ ఫాల్ ఉండడం వల్ల గవర్నమెంట్ వాళ్ళు క్లోజ్ చేసేసారు. కానీ అక్కడ ప్రైవేట్గా కొంతమంది నడుపుతున్నారు. సో అది కూడా గవర్నమెంట్ వాళ్ళకి తెలియకోకుండా, వాళ్ళ పర్మిషన్ లేకోకుండా. అది కూడా మీరు వీకెండ్స్ వెళ్తే కనుక చాలామంది జనం ఉంటారు. అండ్ ఏంటి అంటే బోట్ రైడింగ్ అనేది 780 రూపీస్ కదా, నార్మల్ డేస్లో 750 రూపీస్ అలా ఉంటుంది. సో ఇప్పుడు ఏంటంటే 2000 రూపీస్ చేశారు. అండ్ అలానే అక్కడ ఫుడ్ కూడా అవైలబుల్గా ఉండదు. సో మన ఓన్ రిస్క్ మీద వెళ్ళడమే అవుతుంది అనమాట. కానీ మీరు వెళ్ళకపోవడమే చాలా బెస్ట్. ఎందుకంటే అక్కడ వాటర్ ఫాల్స్ దగ్గర స్నానం చేయడానికే అలో ఉండదు. జస్ట్ వాళ్ళు ఊరికినే బోట్లో అటువైపుకి తీసుకెళ్ళి అది మొత్తం చూపించేసి అండ్ వాళ్ళు ఒక ఆటో ఎక్కిచ్చేసి మళ్ళీ మనల్ని పార్కింగ్ దగ్గర వదిలేస్తారనమాట. సో ఇదే కదా ఇక్కడ నుంచి ఒక పాయింట్ అనమాట బోట్లో తీసుకెళ్ళడము. అండ్ వీళ్ళు ఏంటంటే అటు పక్కన ఒక సైడ్ ఊరు ఉంది, వాళ్ళని క్రాస్ చేయించడానికి తీసుకెళ్లారనమాట. అండ్ జనం ఎవ్వరూ లేరండి, వీక్ డేస్ కదా, మేమిద్దరమే ఉన్నాము. సో ఎందుకు రిస్క్ చేయడము అని ఇంకా మేము జస్ట్ ఊరికినే ఇంకా అక్కడ కొంచెం సేపు ఉండి వచ్చేసేసామన్నమాట. ఈ ఇన్ఫర్మేషన్ మీకు యూజ్ అవ్వవచ్చు, ఎవరైనా వెళ్ళాలి అని ప్లాన్లో ఉంటే కనుక మీకు యూజ్ అవ్వచ్చు అని వీడియో చేసాము. అండ్ తమిళనాడు బార్డర్లో కూడా వేరే స్టేట్ వాళ్ళని అలో చేయట్లేదు. అండ్ వ్యూ అయితే మాత్రం చాలా సూపర్గా ఉంది, నాకైతే చాలా బాగా నచ్చింది. వెళ్దాము అని అనుకున్నాను కానీ ఎందుకులే, అసలు మేమే ఉంది, ఎందుకు అంత రిస్క్ చేయడం అని డ్రాప్ అయిపోయాం అనమాట. ఇంకా వెంటనే రిటర్న్ అయ్యి వచ్చేసేసాము. సో మీరు కూడా అలా మోసపోయి వెళ్ళొద్దు. ఎక్కడికన్నా వెళ్ళాలి అనుకుంటే గూగుల్లో తప్పకుండా చూసి లేదా ఎవరినన్నా కన్ఫర్మ్ చేసుకుని వెళ్ళండి. సో ఇంతేనండి, ఈ వ్యూ చూసి మీరు ఎంజాయ్ చేశారు అనుకుంటున్నా. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.